ខ្ញុំកតនាខ្ញុំបានសម្ដែងអំពីផ្លូវដែលនាំដំណើរសត្វលោកនឹងចេញអំពីសេចក្តីទុក្ខផ្លូវនេះផ្លូវប្រសើរណាស់ទៀតគុណម្ចាស់ញាតិញោមអាចនិមន្តអាចអញ្ជើញទៅតាមផ្លូវនោះហើយចេញផុតពីបញ្ចខន្ធបានចេញផុតពីបញ្ចខន្ធឥឡូវយើងគ្រប់គ្នាដែលមិនទាន់មានផ្លូវដ៏ប្រសើរនឹងសម្រាប់ដើរយើងមានជាតិទេមានជាតិជាធម្មតាទេមានកាលណាបើបានទៅតាមផ្លូវដ៏ប្រសើរគឺសតិប្បដ្ឋានដែលបានដល់នៅអរិយមគ្គនោះណាជាផ្លូវដ៏ប្រសើរហ្នឹងណាគឺប្រគុណម្ចាស់ញាតិញោមបានទៅដល់និព្វានដែលមិនមានជាតិឃើញទេមិនតាមទៅតាមផ្លូវនឹងសត្វតែជាអ្នកមានជាតិមែនទេបាទសត្វតែជាអ្នកមានជាតិតែកាលណាបើទៅតាមផ្លូវនៃសតិប្បដ្ឋាននឹងធ្វើឲ្យប្រគុណម្ចាស់ញាតិញោមបានទៅដល់ព្រះនិព្វានដែលមិនមានជាតិហើយយើងសើរើត្រឡប់មកវិញមកផ្លូវនៅក្នុងលោកនឹងតើផ្លូវណាដែលទៅកាន់ទីកន្លែងដែលអត់កើតផ្លូវណាដែលមិនដើម្បីថាទៅកាន់ជាតិកំណើតឬថាផ្លូវណាមួយដែលធ្វើឲ្យផុតអំពីជាតិកំណើតក្នុងលោកនឹងយើងរមើលមានទេដែលរៀបរាប់រួចមកហើយនឹងសត្វតែទៅរកជាតិកំណើតទាំងអស់ស្លាប់ទៅរួចផុតពីកើតទេកុំមករៀននិយាយយល់ថាឬស្លាប់ទៅអត់កើតទៀតនឹងនិព្វានអត់ទេណាទៀតណានឹងយល់ខុសហើយសូម្បីយើងយល់ថាព្រះអរហន្តណាអស់កិលេសទៅលោកក្រោយពីអស់ជីវិតទៅគឺឈប់កើតតែនឹងហើយនិព្វានអុឆេតតតេទេយល់ឃើញថាមានព្រះអរហន្តណាដែលលោកអស់កិលេសហើយក្រោយពីអស់ជីវិតទៅសូន្យក៏ក្រោយពីអស់ជីវិតទៅលោកអត់កើតទៀតទេលោកបានដល់ព្រះនិព្វានដែលអត់កើតដែរអត់ទេទៀតព្រះសម្មាសម្ពុទ្ធព្រះអង្គមិនបានសំដែងចុតិនឹងជាផ្លូវទៅរកព្រះនិព្វានដែលមិនកើតអត់ទេព្រះអង្គមិនដែលសំដែងថារឿងបុគ្គលដែលបានទៅដល់ព្រះនិព្វានដែលមិនកើតជាធម្មតានឹងទៅតាមផ្លូវនៃចុតិចិត្តអត់ទេទោះបីព្រះអរហន្តក៏ដោយព្រះអរហន្តដែលលោកទៅកាន់ព្រះនិព្វានដែលព្រះនិព្វានមិនកើតនោះគឺមិនមែនទៅតាមផ្លូវចុតិទេព្រះនិព្វានទៅតាមផ្លូវអីអរិយមគ្គអង្គ8ជាផ្លូវដ៏ប្រសើរទើបទៅដល់ព្រះនិព្វានដែលមិនកើតមែនទេចា៎ណាដូច្នេះអ្នកដែលទៅតាមផ្លូវដ៏ប្រសើរហ្នឹងតើបញ្ញាធម៌របស់អ្នកហ្នឹងបែកឆ្លេះឯនៅនៅទៀតមិនតាន់បែកឆ្លេយទេបញ្ញាខណ្ឌរបស់អ្នកនឹងមិនតាន់បែកឆ្លេយទេតែបុគ្គលនឹងឯងដើរចេញពីបញ្ញាខណ្ឌដែលបញ្ញាខណ្ឌនឹងឯងមានជាតិជាធម្មតាហ្នឹងណាបញ្ចខណ្ឌទេថេជាតិតែធម្មតាហ្នឹងបញ្ញាខណ្ឌនឹងមានជាតិជាធម្មតាហ្នឹងដើរចេញពីបញ្ញាខណ្ឌហ្នឹងទៅដល់ព្រះនិព្វានដែលអត់មានជាតិជាធម្មតាទៅទាំងដែលបញ្ញាខណ្ឌនៅជាបច្ចុប្បន្នបាទបានទេចឹងស្រាប់តែប្រគុណម្ចាស់ញាតិញោមហ្នឹងទៅដល់ព្រះនិព្វានដែលអត់ជាតិហើយប្រគុណម្ចាស់ញាតិញោមរស់មើលទៅដំណើរយើងក្នុងលោកនេះតើប្រគុណម្ចាស់ញាតិញោមនិមន្តអញ្ជើញតាមផ្លូវណាដែលបានទៅដល់កន្លែងដែលអត់មានជាតិឃើញទេទៅដល់អីកន្លែងនេះអត់មានអ្នកណាងាប់ទេណោះមានដែរទៅដល់កន្លែងហ្នឹងទេយីនគរនេះអត់មានអ្នកងាប់ទេណោះអត់ដែរមានទេមែនទេត្រាច់ក្នុងគាត់ក្នុងសង្សារវត្តកើតជាទេវតាកើតជាប្រអិនប្រព្រំព្រំមានរូបព្រំអត់រូបមិនដែលទៅជួបយីនគរនេះអត់មានអ្នកងាប់ទេណោះដែលជួបកន្លែងហ្នឹងទេគឺពិតជាអត់មានទៀតបើសិនជាបានទៅដល់កន្លែងដែលអត់ងាប់ហើយនោះវាពិបាកមានជាតិនេះទៀតទេមកពីវាងាប់ពីជាតិមុនហ្នឹងហើយបានវាមកមានជាតិនេះអញ្ចឹងដូច្នេះមានកន្លែងណាដែលថាយើងមិនស្លប់កើតហើយដែលបានកើតហើយមានកន្លែងណាដែលមិនស្លាប់ពីកន្លែងហ្នឹងបើមិនស្លាប់ពីកន្លែងហ្នឹងទេវាមិនបានមកកើតក្នុងជាតិនេះទេទេមែនឬមែនដូច្នេះគឺគ្រប់ជាតិកំណើតដែលបានកើតមកហើយសុទ្ធតែកំណើតហ្នឹងមានតែក្តីស្លាប់ទាំងអស់តែផ្លូវដែលយើងត្រូវទៅជាព្រះសទ្ធំដែលជាផ្លូវដ៏ប្រសើរនេះស្រាប់តែនាំប្រគុណម្ចាស់ញាតិញោមឲ្យទៅដល់កន្លែងមួយដែលអត់មានការកើតគឺជាកន្លែងមួយដែលអត់ស្លាប់ទៀតអត់កើតហើយអត់ស្លាប់ទៀតស្រាប់តែប្រគុណម្ចាស់ញាតិញោមនឹងនិមន្តអញ្ជើញទៅដល់កន្លែងហ្នឹង
ตัวนั่นคือเหมือนตัวแต่จำปัญญาคำนั่นไปชี้เลยตัวแต่สลับตัวแต่เจาะแต่เหตุเตียงเด่นนั่นเกี่ยวปัจจัยบ่อนคำนั่นแต่ถ้าทำเมื่อในเปลี่ยนนับปัดต่อคือเกี่ยวบอกว่าแล้วปรอดิบัดมือทั่วแต่ซ้อมตัวตามทั่วบานตอนนั่นในเปลี่ยนขนมปัจจัยบ่อนหนึ่งเนี่ยได้ปฏิบัติในทั่วได้ซ้อมกูตามทั่วนะเตียนนะกูประติดได้ดอลในเปียนน้องปัจจุบันดอลในเปียนน้องปัจจุบันนั่งดอลอย่างไรคือปัญญาคำในเกี่ยวปัจจุบันแต่บอกเลยได้บานปฏิบัติในทั่วได้ซ้อมกูดอลทั่วนู้ก็บานเพื่อดำเนินตามพลนุตามเยียนจุ่มนี้นู้ตามเนเวียนู้เจนปีปัญญาคำเฮ้ยบานดอลในตีกันไรได้อัดเกิดไม่บานกันเลยยังอัดกาเตียนปลวกคือเจียดำน้ำได้เจนพอดีคำกาหน้าเบอร์เยียนจุ่มนี้ได้บอกว่าหลาใส่เฮยนั่งนอมบอกว่านั่งเจนพอดีคำคือเตยบานจะดอลกันเลยงุ้ยได้อัดเจียดปลวกเรื่องเจียดเปลี่ยนเมนเตอร์ได้ขนมคำเนี่ยนะเตียนนะแต่กาหน้าเจนพอดีคำเฮยคือดอลกันเลยงุ้ยได้อัดเจียดเฮยเฮยกุญแจเหยียดโยมรู้มือเยียนจุ่มนี้ขนมโลกนี่มือเตียนลานไอเยี่ยนจุ่มนี่ไอ้ได้อายนอมปกติจ้าหยาดโยมนั่งเอาเจนพอดอัมปีเกียดกับน่ะเจนพอดปีปันอย่างขำเมียนเต้เมียนเยี่ยนจุ่มนี่ขนมโลกนี่อายนอมปกติจ้าหยาดโยมเจนพอดปีขำปรามปานเต้เรื่องนึงนะเดี๋ยวน่ะเกี่ยวเรื่องได้เพื่อเอาบอกว่าปฏิบัติในทัวร์เดอซัมกูตามทัวร์นะมันเตรียมอ่อนหนึ่งพบเตียนเมาปีไอเมาปีกรุบพบอย่างอ๋อคือสัตย์ใจกันแรงได้เมียนเกียรติธรรมดาเมียนเกียรติเมียนเกียรติเมียนเมรณะจะธรรมดาโดยเช่นนี้บอกว่าได้ปฏิบัติในทั่วได้ซ้อมกูดอทัวนะเมียนแต่เรื่องเตรียมอ๋อในน้องเยี่ยนดอประสาเยี่ยนแต่นอมขลุ่นเจงจ้าปีปันอย่างขั้นแต่กั้มตีกันแรงได้อัดเมียนเกียรติเรียบเกียรติเมรณะเตรียมอ๋อหนึ่งเยี่ยนนู่อัดเมียนมาเตรียมอ๋อท่าเอออันบานน่ะวีซ่ารุ่ยให้ประกำเมียนจีกปาฮอสตึกสกอเมริกอ๋อไอ้หนึ่งเรื่องจีกปาฮอสตึกสกอเมริกหนึ่งแต่ตอนสกอเมริกให้รุ่ยปีเจียดเต้รุ่ยปีสกอขมายเมนแต่อดรุ่ยปีคันปรำไปยาวไอ้เรื่องสกอเมริกหนึ่งบ่าวเวนในขนมคันปรำเวนในขนมเจียดในขนมเกียรีในขนมเพียรที่ในขนมแม่รณะในขนมสิ่งใดสาวสักคิวตุกโตมนอหนึ่งสิ่งใดจึงเยียดจึงอ่อนเรื่องไอ้แต่ยังเตรียมอ่อถ้าเออยังบานเติมสกปรกอเมริกอ่อกันไหลหน้าเตือนรู้รู้กันไหลอ่อปรับเพียงเอออ่อกันไหลหน้าได้บานแต่ดอสกปรกอเมริกเอออันบานแต่ดอสกปรกสวิสเอออันบานแต่ดอสกปรกแคนาดาสกปรกออสเตรเลียอ๋ออ๋อหนึ่งเยี่ยมจุ่มนี่ได้ตื่นนั่งคือจีเยี่ยนตอนเหลี่ยมหัวเต้นบ้านในเย็นในขนมอะไรอย่างวินัยปีโปรจีเยี่ยนได้นำสัตว์โลกในขนมพกกลมท่าตอนจีเยี่ยนจุ่มนี่นั่งส่งใบเยี่ยนนั่งเจี๊ยกโกซาลกรรมก็ได้ชั่วโมงท้ายจีเยี่ยนตอนเหลี่ยมหัวปีโปรไอปีโปรเยี่ยนจุ่มนี่ตื่นขนมมิชาประเดี๋ยวประเทศคือเยี่ยนจุ่มนี่ได้ปกติในขนมพลอยเข้าคือพลอยในขนมวัดสังสารหนึ่งในยี่เยี่ยนจุดนี้ขนมอะไรอย่างนี้ในทางเยี่ยนดอเหลี่ยมหม้อนั้นคือเปรียบเตยจีมวยขึ้นนั้นเยี่ยนจุดนี้ได้นำปวดบริษัทเจงจ้าปีคำปรามการมาเปรียบเทียบเยี่ยนจุดนี้ได้ตัววัดสังสารให้หนึ่งเยี่ยนจุดนี้ได้นำสัตว์โลกเจงปีคำปรามเยี่ยนจุดนี้ได้ประเตยขนมโลกจีเยี่ยนดอเหลี่ยมหม้อเปรียบเตยเรื่องนี้มันเป็นเรื่องห้ามมันเอากุญแจหยัดโยมดิมนต์ตื่นนาเจอินเตอร์นาบอร์เตนามันเป็นเรื่องห้ามเตนะเรื่องอัจฉริยะใส่แต่เรื่องนี้คือจิตกาได้ยังเปรียบเต็มคณีรวิ่งเยียนจุ่มนี้ขนมโลกให้ยังเยียนจุ่มนี้ได้ยังจิ้งจันติคันปรามแล้วยังตัวโรยเยียนไอ้ได้ยังอาจิ้งจันติคันปรามบ้านเต้นเมียนเต้ขนมโลกหนึ่งเนี่ยปลายเนี่ยบัดเจียนนะเนี่ยบัดเจียสานะได้อายเทวเยียนจุ่มนี้จีเจนดีคันปรามรวยเมียนหรือเหมือนเมียนโดยเช่นการมาบ่าวคนมีจ้างเหยียบโยม
บานอบรมสติปัฏฐานศึกษาเรื่อยๆในรูปเวทนาสัญญาสังขารวิญญาณไปจักฉบับในปัญจขันธ์นู่นเองท่าจิตตกปัญจขันธ์เททุกขะเต่าปัญจขันธ์เมียนสิกได้ตกเกียรติธรรมดาในโรธโทสกขังเลเปียนนันเตะในโรธคือการลวดปัญจขันธ์ได้จิตประณีเปียนนั้นเติบจิตศักอะไรเบาปัญญาขันนั่งจิตตกยังอ่ะไอ้ยังตัวเตรียมอ๋อนั่งยืนจุ่มนี่ได้จีนู้ดแต่น้องขันแต่ได้นั่งตัวเตรียมอ๋อก็ไหลน่ะแทนเตรียมกาเตรียมอ๋อนั่งก็จะให้น้องไอ้กาตกนั่งตัวเตี้ยคนจะเห็นโยมไอ้เมียนสอลไอ้ยังไปท่าเออบานรู้จิตตกนั่งตรองก็ไหลสบายอะไรสบายยืนนั่งไปจ้อมอะไรให้เดินนั่งไปกระตุกนั่งเดินนั่งอ๋อหันลิ้นก็มอยมาซ้อใส่ติดแต่กลัวยืนเป็นจัดการได้เหมือนตอนพระดังอะไรสักจะทั่วยืนรบกันล้อสบายเคยเนี่ยเดินน่ะตกมาได้มาได้เมียนยืนเหมือนสควอลได้ปันได้เป็นเมียนสบายเป็นเมียนตรีอ๋อไอ้ดอกตือพระดังอะไรสักจะทั่วเคยจ้อมอะไรสบายอะไรตรีอ๋อนั่งจะให้นั่งไปกระตุกนั่งเดินมาลองอักไลสบายอักไลเตรียมอ่อนนั่งดูเชี่ยทนายปื้ดได้จุ่มร้องหนึ่งขนมอาหารได้เมียนคลันช่วยชงบหรือจุ่มร้องหนึ่งขนมตึกขมมเคยจ้อมมาอักไลนั่งเวียบานแต่ให้แต่นอนไปการตกนั่งเวสเอซิงคลักกลายเป็นปีได้เตรียมจะอารีได้สบายเป็นเจ็ดนั่งเอากลายเป็นนั่งอ่อนไปจ้อมมาอักไลนั่งเคยจะบ้าบางคนจะเมียนอักไลนั่งเธอไม่นำทรัพย์แต่รถพกบ้านจังบางคนแต่เรื่องสิ่งใดเตรียมอ่อนสบายรีได้นั่งเธอไม่นำเอาเมียนเจ็ดกับน้าเรื่องตั้มอะฮะเดนนำมาเนื้อสิกได้สบายใจอริได้ตามเดนปรัชนาโน้นนะเวียนนำไปเฟอร์กรรมให้นั่งไอ้เดนนำแต่โรเกียร์กับนั้นได้เจ็ดตกอ๋อเรื่องพลอยได้ประตูขนมวัดสังสาอัดเมียนพลอยหน้าอัดเมียนเจียนจุ่มดีหน้าได้กู้เตรียมอ๋อเลยเตียงดำน้ำดอยเชิงดำน้ำได้เย็นจุ่มดีเตียงพลอยกบเตียงพลอยตึ๊ดเตียงพลอยกะเตียงพลอยอภิสังขาคือกรรมสัตว์ใต้เก็บพลอยดอเล็บหมดเจียมไม่ชาประเดประเตี๋ยเจียดำนาคอกเจียดำนาตัวโรคนกัวใบสายปัญญาคำเจียนกัวใบสายเจียนกัวขมังเจียนกัวปิจิเขียดเจียนกัวได้เตยสำลับให้พลอยนกนองโลกนั่งจังประอังสำแดงฉบับเตียนไม่ชาประเดประเตี๋ยนั่งได้สำแดงจังปลัวเปรียบเทียบจมูกคะแนนนั่งสัมมาประเดประเตี๋ยได้เก็บพลอยเจนปีปัญญาคำรื้อท่าจีเยียนจุ่มนี้ได้บอกกลอาศัยเยียนจุ่มนี้นุกจีนึกน้องเยียนจุ่มนี้นุกเจนปีคันปรามอ๋อจ้าเตียนประพุทธศาสนาเนาะโดยพระองค์ตรงตรัสสัมได้จึงเอาปังหางเยียนจุ่มนี้จีเจนปีคันปรามบ้านนะปกติจ่าหยาดโยมเตอโรคไกรอมปีเปรสมาสามพุทธบารอกจูบนึกเยียนจุ่มนี้นั่งอัตเณตินะกรมแต่พระองค์ทรงตรัสดังแรงพนองโลกนะกรมแต่พระองค์ทรงตรัสสำแดงประโทนะเยียนจุ่มนี้เดือดร้อนจิตเจงที่คันพรำคือเหมือนเมียนดำน้ำเดือดร้อนดาวเจงที่ปัญญาคันคืออัตนะเจนนะคนจะเหยียดโยมเชียร์พระเต็มปีจุ่มนี้เดือดจิตเจงที่คันเลยก็ไรน่าปลุกไอ้นิยได้บอร์มัตตะโทคือปัญญาดังไอ้กลุ่มลวดสิกได้ประกันถ่ายเยิ้มพนองรูปปัญญาดังไอ้เงรมลวดสิกได้ประกันแต่เยิ้งขนมเวตันี้ปัญญาสังขารวิญญาณรมลวดสิกได้ประกันแต่ครูนเยิ้งขนมปัญญาคำนั่งดอยบอระมัดตะโถปลัวแต่อาศัยปัญญาได้รมลวดสิกได้ประกันแต่ครูนเยิ้งขนมปัญญาคำดังไอ้เติบชั่วถ้าปัญญาดังเจ็บพลอยหรือจีเจียนจุ่มนี้นอมเยิ้งเจงที่ปัญญาคันบ่กรมแต่อาศัยพลอยนั้นกรมแต่อาศัยเยียนจุ่มนี้นั้นตาเฟิร์มไม่เยิ้งเจงที่ปัญญาคันรวยหายบ่เยิ้งเจงที่ปัญญาคันมันรวยเตะเฟิร์มไม่จะได้กันเลยในบรรสลับโดยฉะนั้นนะคนมีใจเหยียดโยมอาศัยพลอยนั้นคือปัญญาได้ตราบังในปัญญาคันนั้นเยียนจุ่มนี้นั้นได้จีเจงที่ปัญญาคันนั้นบางแต่ดอลกันไล่มุ้ยได้มันสลับคือพวกคนไม่จ้าบางดอลไม่นั่งนั่งเหยียดโยมบางดอลนั่งนะบางดอลกันไล่มุ้ยได้อดเมียนเกียดนะเจ้าน่ะคือกันไล่มุ้ยได้ปัญญาคันเตื้อรุ่มลวดเจ้าคือเจียนดิโรดคือเจียกันไล่มุ้ยได้อดเมียนปัจจัยตะไตเนี่ยไว้บางอย่างอ่ะคือต่อแต่ตามพลังนั่งแต่ตามเยียนจุ่มนี่เอาประสาหนึ่ง
จังโดยฉะนั้นปัญญาขันนั้นจะตกสอบครบดังอ้อจะตีทะเลจอกเนื้อสิกได้ตกเตียงให้เดนอมไอการตกแม่เนี่ยนะลองปัญญาขันนั้นเปรียบเปลี่ยนเติบจะสอบปัญญาขันนั้นเปรียบเหมือนอุปเพระองค์ตรงตาสัมได้ท่าจีโรคปัญจขันเทโรคแก่เต่าขันปรามนั่งจีโรคนิโรโทอารมณ์เพียงในเปียนนันเตนิโรดนั่นคือการลดปัญญาขันนั่นคือในเปียนนั่นเหมือนเมียนโรคเมียนโรคเต้ปัญญาขันนั่นตั้งแต่จงสอบบอกบาดเจิงกันเลยนามุ้ยได้เหมือนเมียนโรคเต้ไงบาลกรุบสัมเพเรระบาดเทียดได้ให้หนังเทียดตึกสับไตคือจีสัมเพเรโรคจีตัวโรคให้มันตรันแต่โรคระบาดรูปกายได้แทนเตียงโรคกิเลสเละจกกันกูเคียคือมหาพูดกับรูปนี่หรือถ้ากูเคียได้เจียมหาพูดกับรูปนั้นเจียตีนึในสักกาคือกิเลสยังโรคนั้นมาลังยังตากูนั่งเตะกูนั่งขนมสมบกโรคนั่งเตะแต่นั่งเตะจังโดยฉะนั้นดำไปเจนยังปีสมบกโรคหนึ่งบ้านเจนตามพลอยเจนตามพลอยในปัญญานั้นได้เคยทำปัญญาคำจีโรคนั้นบ่าวจีโรคเคยเวียนมาหนึ่งสมงามไอ้รัวจีรัวไอ้เด็ดสมงามในรัวจีสมงามในรัวจีบ้านเต้ย้อมมันคลายสลับได้เป็นก็มาแต่เวมันนั่งสลับนั่งเววิชื่อลมบ้าสลับได้สรุลสัตว์รู้อะไรสรุลขนมอ่ะลมบ้านั่งนะจังย้อมสลับมันคลายใช่เป็นโอ้ย้อมเคยเนาะปกทมย้อมอ่ะไอเคยเนาะเนี่ยนู้ฮะกับมหารีโอ้ยมันสลับทางลมบ้านะย้อมก็มาจูบอะไรนั่งปั้นเลยมันพร้อมได้เช่นนี้เจนน่ะยังเกิดไม่รู้ย้อมสลับก็สลับเตอร์ปั้นแต่ก็เมาก็สลับตามเพลย์ตามไอ้นะลูกลามกับลับลามดูเก็บพลอมเก็บบ้านเก็บไอ้ยมคลาดนะสลับหนึ่งเตอร์เตอร์จูบจุ่มก้นจ้าไอ้เตอร์สัตว์รัวอะไรหนึ่งให้ความเพียบาโรกก็เนี่ยดำไปอ่อยปานจีมันเป็นห้ามได้นะเรื่องเชียบาโรคนะแต่จะมุ่ยคะแนนังกาได้เยอะเชียบาโรคนั้นตายเยอะโรคเพลย์เจนปีโรคเด้หรือก็เยอะกรณ์ได้ท่าเชียบาเตยเยอะนังเชียให้เยอะอ่อนเลยจะมุ่ยนังเชียนังตายเชียระบายเยอะนังเชียระหดบานเด้บานหรือแม่นเทียนบ่าโดยฉะนั้นมันเป็นห้ามมันเอาเยอะนังไงมันเป็นห้ามถ้ากลมเอาเพียบาเตแต่ยังตรึงเชียบถ้ามันอาคิดรู้ตีโรคมาเลยโดยเช่นนี้ตรึงแต่โรคเพลย์จริงนั่งไงนั่งเรื่องนั่งเรื่องปัญญาการน่าบ่เคยถ้าปัญญาคันนั่งจิตโรคกาได้เคยนั่งจิตตุคานุปัสสนาก็ปุประเตดำไปโรคเพลย์จริงอย่างปีโรคนั่งคือเคยถ้าโรคนั่งมันไม่เป็นจิตตุคลุนะปีโปรจีเรื่องแต่ยังเตรียมโรคเพลย์จังตายยังแต่โรคเพลย์จังยังปีโรคนั่งยังเกิดทำไมยังเกิดรถปีสกมายังโจดน้องสกนาได้ท่าเมนเปิดกุกายกุกายรถโจดน้องสกเปิดกุกายกุกายดึงออกโรคเด้ออกเด้ออกแต่เตียนตัวแต่รถจังปีปัญญาคำนั่งบานรู้พอดปีสกโรคตึกดาวสกได้ออกโรคนิโรโทอาโรคเชียงในเปียนันเตคือตอนแต่ในเปียนบานไปอดโรคโดยฉะนั้นยังเตอในเปียนเตอบานไปอดโรคเตอในเปียนนั่งเตออย่างไรเตอตามการอบรมสเตปทานนั่งรูปนั่งเจริญโรคเมื่อเจริญคลุนเยอะไงนาเตียบอกไปเจริญโรคจะหายหนุ่มเวทเนสัญญาสังขารวิญญาณนั่งเจริญโรคเมื่อเจริญทรัพย์ไอ้น่ะศึกษาเรื่อยๆเต้นสังกัดสังกันเรื่อยๆย่อมยีเรื่อยๆนะ
รหดดาวเตเปลมุยเตียนปกุลมิจางเงียดโยมสับเตะบัติคันเตเตียงปัญญาคันกลมปุ้งเตประกอบอย่างฉบับเชียงเปลนานาเตียงอ๋อปัญญาคันนั้นเหมือนประกอบเต้แต่ปัญญาคันประกอบฉบับสับเตเปลนุกปกุลมิจางเงียดโยมเจงพอดีคันบานแต่ดาวกะไรมุยได้อัดโรเปลนั้นปัญญาเวลตลอดมาปิจารณาเคยเพลย์ได้นำเอายังเจงที่คันนั้นปัญญานั้นเวลตลอดมาปิจารณาเคยเพลย์ดาวประสาพลอยดาวประสาหนึ่งเองตื่นตามพลอยนั่งเดินน้ำเอาเยิ้งเจนปิดปัญญาคันรู้นั่นคือพลอยนั่งปิจารณาเคยพลอยนั่งพลอยดาวประสาหนั่นคือสัมมาทิฏฐิโยตเติ้ลแต่เลยปัญญาคันตามสิ่งใดเป็ดบอริคาหรือบอสัมมาทิฏฐิสับตรุษเดียปัญญาปัญตับอันปีบางดอกกะไรมุ้ยได้อัดเราเคยนั่งนะปัญญานั่งเวลตลอดมาปิจารณาพลอยเดินในขนมกุณรบะประท้อได้นำเอาเมียนปัญญามุ่ยเวลตลับมาพิจารณาเพลินนั้นให้ถ้าปัจจุบันขณะเงียนนั่งไงได้เติร์แต่เวลตลับมาพิจารณาถ้าเพลินได้ยืนเจนเอาพอดีกันไหลเงาะนั่งเพลินไอจานาตะเคินไอก็บ้านพิจารณาเคินกันไหลได้พอดีโรคนั่งก็เคินใช่ไหมติดตามเพลินนั่งนั่งคือติดตามการอบรมสติปัฏฐานนั่งนั่นจะน่ะเคยบานดอลเปรย์ในเปลี่ยนเลยพอจ่าเราเมย์ดอลตึงจังตึงจมพัวปัญญาคำนั้นชื่อแค่นี้ชื่อตื่นชื่อตื่นเปิดถัดชื่อตื่นนั่งแบบเข้าของปีธาเนื้อเคยดอลชื่อแล้วดอกจัดเนื้อเคยดอลชื่อแล้วนะประเด็จแค่ถนัดจัดให้บัดดังทางเรื่องเมนครูเมจีอแล้วแต่มาดออตรองได้ครูเมรกนั่งจีมันออมไปเรื่องเจงปีโรคแต่ตอนประเดี๋ยวเปลี่ยนเลยอัดโรคนั้นออนั่งหลบครูได้มือโรคนั่งจีกูออเด้ปั้นจะทำนั่งจีโรครุยชักบัตรหายเต้นหายไปก่อนแต่ไทม์โรคเซ็งปีเลยโรคนั่งจะเตี้ยแต่เป็นเราส่งไปเยอะเพียบมาโรคเป็นตับเป็นซ้อมเป็นตะกันตะกะโรคอักกันตะกะโรคนั่งกลมปูโรคไม่โรคทงคือปั้นจะทำการล้างนั่นคือจิตการการล้างในโรคนั่นรู้ใช่ไหมบัดเฮียนเรื่องไอ้ได้ยังอ้อยังบัดการล้างในปัญญาคันนั่นเป็นจิตการล้างในโรคนั่นบัดเฮียโดยเฉพาะเรื่องได้เจนปีโรคคือเจนปีปัญญาคันเติมชั่วระเจนปีโรคนั่นเจนะเมียนยังครั้นได้ท่าเจียบาโรคถึงโน้มไปนั่นเจียยังรู้ปีโรคเชียมเลยนั่นยังเจียรู้ปีโรคหรือโดนบาดนั่นเจียรู้ปีโรคมันรู้เต้เต้นจังคนไทยมันห้ามมันเอาเชี่ยบาลเต้วิปรธาดำใบปุบรถเปรียมจารยะโทกือเจียการจำรังสิตาประธานนั้นดำใบเจนยมปีปัญจคันเจโรจังโดยฉะนั้นในเปน่าได้เจนยมปีโรคเฮ้ยดังถ้าชื่อไอสำหรับคำนั้นชื่อตื่นไอประธานดังถ้าชื่อนั้นมือมันเจียเต้เปรศรพนาก็มือมันเจียได้งอบตื่นอันนั้นเมาปีไอเมาปีเยินชกพวงให้ชกพวงไฮค่ะยืนเจเนชื่อวิชกพวงไฮเติมมาปีไอมาปียืนนั่งไปเจงปีสมบกชื่อสมบกโรคนั่งเติมดอลกันไหลแต่อัดโรครุ่ยบัตรให้เวียนเรื่องไอ้ได้ยืนมาพวงไฮปั้นจะคำนี่ก็มาชื่อเตี้ยนั่งเรื่องเพลย์นะได้ยืนเติมเจงปีโรคนั่งจังให้บอกอัดเติมตามเพลย์นั่งเตะเต้นอัดรวยจังปีโรคอัดรวยเตะให้นึกเคยดอโรคไอ้ได้ทำเหมือนไอ้เจียบาเนาะคือสปอกสปอนจัดนำเมาในสิ่งใดสาวบัดอ่ะสักสูบบัดอ่ะอุลอ่ะนองจัดบัดอ่ะอัปปัญญาทะเลจอกนึงขบาลคือปัญญาบัดอ่ะดอยซาเรื่องสาวกะเห็นไหมนำเมาในอวิชีสเวะอวิชีสเวะนั่นคือต่อปีสิ่งใดสาวนั่นเตี้ยเตี้ยมาปีขนมกาได้เหมือนเมียนพลอยเจนอย่างปีโรคนั่นเวียนนำเหมือนสิ่งใดสาวจังไงตัดแต่งอวิชีได้จีรุกุลในวัดสังสารนั้นมันต่อจะติดปรุษแต่สิ่งใดสาวนั้นกานั้นชิมวัฒจิกากรมจับบ้องในปัญญาจังจีมวยคะแนนปกติจะหยัดโยมเชียบาโรคขนมจีเวชสับไงนี่ก็เติร์แต่เชียบถับปัญญาคำจีโรคปัญญาคำจีโรค
ตัวเจี๊ยปีโรคไอกระดาวชื่อกบาลเวลมกชื่อปวดตึกนมไอเอ็มกรนปวีนเหยื่อไปโดนเชียมเลือดรึโดนบาดกระดาวก็อัดเมียนเตรียอ้อนังเจี๊ยปนันได้มาปีเป็นไรแต่ขนมปังอยากทำให้เวทเรื่องเมียนโรคเดตีเตี้ยไทม์ไปเลิกปังอยากทำได้จีโรคสับไทยหนังจังเมียนเรื่องไอเดียงเตอร์อ๋อยังกรันเดทูสราเนื้อจุ่มเนื้อโรคชื่อกบาลเวลมกชื่อปัวไอหนังปนนั้นบางยังเป็นปังโรคพลายรถเจนไปปังอยากทำนั่นเต้ก่อนใจระบบปังอยากทำก่อนใจระบบไม่โรคนั่งแบบแปรเปลือกนั่งหมดดอกเตี้ยจังเรื่องไอเดียงกูอ๋อในขนมปังอยากทำนั่งทายังรู้ปีโรคไม่รู้ไม่แต่เนี่ยเรื่องนี้เป็นอันเป็นเรื่องไอ้เดียร์ท่าเอาให้โปรยังบานรูดปีโรคเตียงเดินในขนมปังอยากทำยังนั่งนะเดินในขนมปังอยากทำนั่งยังนั่งนะเดี๋ยวฉันยังนั่งเตรียมเจนปีปังอยากทำตามเพลย์ในปัญญาปัญญานั่งคือเคยปังอยากทำนั่งอัดเมียนขลุ่นยังนั่งเติบชั่วโมงยังเจนปีปังอยากทำรับเปียเจนปีปังอยากทำนั่งบานเต้เรื่องอบรมสติปัฏฐานมีปัสสนาเตรียมประพฤติดำใบเคยท้าเกล้ยได้ประกันถ่ายเยิ้มถ่ายครวนเยิ้มดำใบสควอลเกล้ยเต้นตำนาคะแนนหนังกาสควอลเกล้ยได้ประกันถ่ายเยิ้มครวนเยิ้มนั่งเชียร์เกล้ยคือปัญญากำนัดดังในปัญญาคันหายสลายกำนัดดังปัญญาคันการปีหายปีไปใจได้เงียบตาปัญญาเคยโตในปัญญาคันสับกรุบเติบดังถ่าอ๋อสับตะกุ้ยเวอัดเมียนเต้ขนมรูปเวทเนสญาสังขารไปเงียบนั่งแต่ตรองได้สิกได้ประกันถาตู้ครูนั่นคือเกล็ดเจียมวยคะแนนนังกาดังนั่นเกล็ดนั่นก็เตอร์หลุดเตอร์ได้เจียมวยคะแนนนั่นเกล็ดนั่นได้หลุดเตอร์ปกุลจ่าหยัดโยมชั่วหาบานเพื่อดำเนินตามเพลย์เจนที่คำหนึ่งเรื่องเจนนั่นเหมือนแมนจำบัดอยู่เต้นนะเหมือนแมนจำบัดรับเมาเต้นดำเนินได้เตอร์ได้เจนที่คำหนึ่งน้องมุ้ยขณะในการดาวเจนนั่นตาหักปนาเตอร์แต่เบอร์เยิ้งในเย่ปีดำเนินเพลย์นู้นเวียนชายเมนเฮ้ยสังสารวัฏตายังอาจดังตีบมพอดทางดาวปิตรนามเอาเดตุ่มรำแต่มาดาวเปย์หรือยังดาวเจนยุยปิปัญญาคำนั้นตายช่างไงปปปนาตือได้ยังเตรนทรายจังกวดขนมกามบุพบรูปบุพบอรูปบุพบโนตายช่างไงปนาเฮยูปนาเฮยช่างไงเด้ช่างไงเด้เจนนะตุ่มรำแต่เจนยุยปิปัญญาคำปันใต้บ้านในเย่ปีขณะได้เตรียมรู้มุ้ยขณะในอะไรอย่างแม่ได้เจ็บเพลย์ดาวประสาทนั่งคลายชาพายปันใต้ตำรำแต่บ้านปันนังตาเวียูปนามาหายไปช่างไงปนามาหายหายบ่ก้มแต่อาศัยตามเพลย์ในการอบรมบารมีบ่ก้มแต่ตามเพลย์ในการอบรมปัญญาตายังเมียนเพลย์น่าเดียอาจรู้ปีปัญญาขันบานเด่นโดยฉะนั้นที่ผมพอดยังเตรียมรู้ในขนมขณะในการรุมลวดสกายะจะแทะหนึ่งในขนมเปนั่งปกติจางหยาดย่อมดังล้วนท่าอาตมาอันนั่งบานเจนปีปัญญาคำดอกอะไรมุ้ยได้อดโรคคืออดเมียนโรคโรคโคตมันไม่อดโรคแต่มุ้ยเปได้ดังนั่งแต่คือดังท่าโรคมันเมียนโรคโคตมันอายเมียนโรคไอ้น้าปะก็ดอกอาตมาอันเลยปวดอาตมาอันบานดอกอะไรมุ้ยได้พอดอัมปีโรคเจ็บเต้จังปัญญาคำเจริญโรคเต้ตกกระสมุติเยตามหานั่งจะให้นำไปการโรคเมนเด้บ่าเพลย์ดอกประสาจีเพลย์ได้เจนปีโรคเมนเด้บ่าเปลี่ยนในเปลี่ยนจีกันไลน์ได้อัดโรคเมนเด้บ่าเรื่องอะไรยังไม่อังตรำไปจีเพลย์ได้นำปกุลจ่ายหยัดโยมเจนยำปีโรคเด้นอะไรอย่าสักจะทัวนะสักครุบเด่นอุปาเตียนคำตกจีโรคตามหานั่งจะให้นำไปการโรคโปรไอปีโปรจะให้นำไปเมนจีดแต่จีดการปัญญาคำจีโรคเพลย์คือปัญญาเวียบเข้าของปีเพลย์ได้นำไอ้เกิดแค่ไหนเพลย์คือปัญญานี่เหม็นบานที่ได้ท่านำไอ้สับเตอร์มันเกิดเต้มันเหม็นเต้นะเรื่องการสับเตอร์บาดดอยกับซอลกัมนำไอ้จากการทำซัวเรื่องเงียบงงได้เตยจากการทำซัวนั่งจากการถึงรัวบานเนี่ยเตียงเกิดได้มันตอนจบเตะจัดมันตอนสับบานเนี่ยเตยบานเนี่ยเตยบานเนี่ยอ่อยใจนู้บ้านเอ๋ยบ่เมียนปะอินไอ้น้อมตะเลงไอ้มาคายปีคายไอ้บ้านรึเตอร์ดอยริดปันใต้มันชั่วท้าเชี่ยกับนาเตะบ่ดาเตะเมนเนี่ยเดี๋ยวต่อแต่สลับซึ่งจังอ่ะต่อแต่สลับซึ่งกบซอลกรรมนั่นเชี่ยเชี่ยในกะกรรมมาไปใช้น้อม
คนจะเหยียดโยมอ่อยบานแต่ก็เจตเตวดาเอออันก็เจตเตวดาไอ้พวกอันบานบัวอันบานประพฤติตามทัวร์วินัยเอออันก็เจตเตวดาไอ้พวกอันบานตำลุกร่องปวดศาสนาอันบานเรียนทัวร์อันบานสับทัวร์อันก็เจตเตวดาอันนั้นก็ได้สับเช่นแต่เรื่องเตยในเปลี่ยนอตอนอัดจำบัดก็ได้สับนั่นไงนะเฮ้ยก็มันไม่ใช่เรื่องสับนั่นแหละเรื่องเตยเปลี่ยนในเปลี่ยนคือเตยตาม